अज्ञानतिमिरान्धस्य ज्ञानाञ्जनशलाकया चक्षुरुन्मिलितं येन तस्मै श्रीगुरवे नमः। नमो ॐ विष्णुपादाय कृष्णप्रेष्ठाय भूतले श्रीमते भक्तिवेदान्तस्वामिन्यति नामिने। नमस्ते सारस्वती देवी गौरवाणी प्रचारिणे निर्विशेषशून्यवादी पाश्चात्यदेशधारिणे। हे कृष्णा करुणा सिंधो दीनबंधो जगत्पते गोपेश गोपिका कांता राधा कांता नमोस्तुते। तप्त कांचन गौरांगी राधे बृंदावनेश्वरी वृषभानुसुते देवी प्रणमामि हरिप्रिये। जय श्री कृष्ण चैतन्य प्रभु नित्यानंद श्री अद्वैत गदाधरा श्रीवासादि गौर भक्त वृंद। हरे कृष्णा कृष्ण कृष्ण हरे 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 राम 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 हरे हरे। हरे कृष्ण భక్తులందరికీ విశ్వరూప సందర్శన యోగము అని చెప్పి ఈ అధ్యాయానికి పేరు. మొట్టమొదట అర్జున ఉవాచతో ప్రారంభం. మదనుగ్రహాయ పరమం గుహ్యం అధ్యాత్మ సంజ్ఞితం యత్వయోక్తం వచస్తేన మోహోయం విగతో మమ. సో నీ అనుగ్రహాయం, నీ దివ్యమైనటువంటి నీ దివ్యమైనటువంటి అనుగ్రహం వలన నీ అనుగ్రహం వలన ఈ పరమ గుహ్యమైనటువంటి ఈ ఆధ్యాత్మిక జ్ఞానం తెలిసింది, విన్నాను. యత్వయోక్తం వచస్తేన, ఇది తెలుసుకున్న తర్వాత, నీ మాటలు విన్న తర్వాత, మోహోయం విగతో మమ, మోహం అంతా కూడా తొలగిపోయింది, విగతో తొలగిపోయింది నన్ను అని చెప్తున్నాడు. సో నువ్వు ఎంతో నీ అనుగ్రహంతో తెలియపరిచినటువంటి పరమ గుహ్యమైనటువంటి ఆధ్యాత్మిక జ్ఞానం విన్న తర్వాత, యత్వయోక్తం ఈ వచస్తేన, ఈ వచనాలు నీ యొక్క ఈ ఆధ్యాత్మిక జ్ఞాన వచనాలన్నీ విన్న తర్వాత నాకు ఈ నాలెడ్జ్ వచ్చింది. మోహోయం విగతో మమ, మోహం అంతా కూడా తొలగిపోయింది అంటున్నాడు అర్జునుడు. మరి ఈ గుహ్యతమ జ్ఞానం అది లాస్ట్ చాప్టర్లో రాజవిద్య రాజగుహ్య అని 9th చాప్టర్లో చూసాము. 10th చాప్టర్లో విభూతులన్నీ కూడా చెప్పారు. సో ఇదంతా తెలుసుకుని ఇప్పుడు నా మోహం తొలగిపోయింది. యో మామజమనాదిం చ వేత్తి లోకమహేశ్వరం అసమ్మూఢసమర్థ్యేషు సర్వపాపై ప్రముచ్యతే. సో యో మాం అజమనాదిం చ అంటే పురుషోత్తమ పరమేశ్వర లోకమహేశ్వరం అంటూ సంబోధిస్తూ, ఇప్పుడు నువ్వు అజుడవు అని తెలిసినా, అనాదివి అని తెలిసినా కూడా అసమ్మూఢ సమర్థేషు సర్వపాపై ప్రముచ్యతే, నీ యొక్క అసలు రూపం ఎలా ఉంటుందో ఒక్కసారి తెలుసుకోవాలని ఉంది అని చెప్పి అంటున్నాడు. సో విశ్వరూపం చూపించమని అడుగుతున్నాడు కాబట్టి ఇక్కడ ఆ ప్రశ్న అడుగుతున్నాడు అనమాట. నువ్వు భగవంతుడివి అని నాకు తెలిసినప్పటికీ కూడా, తెలుసు కాబట్టి నీ యొక్క ఆ విశ్వరూపం ఎలా ఉంటుందో చూడాలని నాకున్నది అని చెప్పి ఇక్కడ అర్జునుడు అడగటం జరిగింది. సో ఈ శ్లోకము ఇక్కడ యాక్చువల్లీ దట్స్ నాట్ ద రైట్ శ్లోక. ఏవమేతద్యథాత్తా త్వం ఆత్మానం పరమేశ్వర ద్రష్టుమ్ ఇచ్ఛామి తే రూపం ఐశ్వరం పురుషోత్తమ. సో పరమేశ్వర, నువ్వు
ఇదంతా కూడా చెప్పావు, నీ విభూతుల గురించి ఇవన్నీ కూడా నాకు వివరించావు. కానీ ద్రష్టుమిచ్చామితే రూపం, నీ నీ యొక్క చూడాలని కోరికగా ఉన్నది నీ రూపాన్ని. ఐశ్వర్యం పురుషోత్తమ, నీ యొక్క ఐశ్వర్యాన్ని, నీ రూపాన్ని. ఐశ్వర్యం అంటే ఇక్కడ వైభవం అని అర్థం. ఐశ్వర్యాన్ని, నీ రూపాన్ని చూడాలనుంది, నీ వైభవాన్ని నువ్వంతా కూడా చెప్పావు, వర్ణించావు, బాగానే ఉంది. కానీ కళ్ళారా చూడాలని కోరికగా ఉంది అని చెప్పి అడుగుతున్నాడు. సో మనం అందరం చూడాలి అనుకుంటే, భగవంతుడి రూపం చూడాలి అంటే ఎవరిమైనా చూడొచ్చా? చూడాలంటే మరి ఏమి అర్హత ఉండాలి? ఎవరికైనా ఐడియా ఉంటే టైప్ చేయండి చాట్ బాక్స్లో. మరి తర్వాత భగవంతుడు ఎందుకు అడిగాడు? భగవంతుడి మీద నమ్మకం లేక ఎందుకు చూపించమని అడిగాడు శ్రీకృష్ణుణ్ణి? అది కూడా మీరు ఎవరికైనా తెలిస్తే టైప్ చేయండి చాట్ బాక్స్. అనన్య భక్తి సేవ. ఓకే, హూ కెన్ సీ అన్నదానికి ఆన్సర్గా జయమాతాజీ చెప్పారు. శుద్ధ భక్తులు చూడొచ్చు, అది ఆన్సరు. సరే, రెండవ ప్రశ్న ఎందుకు అడిగాడు అర్జునుడు అన్నది. అంటే డౌట్గా ఉందా అర్జునుడికి ఏమైనా? ఏది ఇదంతా విశ్వరూపం భగవంతుల్లో ఉంది, ఏంటి అసలు అది ఏంటో చూడాలనే డౌట్ ఉందా, క్యూరియాసిటీయా, లేకపోతే ఏమిటి రీజన్ అనేది ఎవరికైనా తెలిస్తే టైప్ చేయండి. మన్యసే యది తచ్చక్యం మయా ద్రష్టుం ఇతి ప్రభో యోగేశ్వర తతో మే త్వం దర్శయాత్మానమవ్యయం. సో యోగేశ్వర ప్రభు, నీ జగద్రూపాన్ని మన్యసే చూడాలని ఉంది అని అంటున్నాడు కదా, ఎందుకు అడిగాడు అనే క్వశ్చన్కి ఎవరైనా తెలిస్తే సమాధానం చెప్పచ్చు చాట్ బాక్స్లో. అర్జునుడు అడగటానికి కారణం ఏమిటి? మన్యసే యది తచ్చక్యం. సో నువ్వు గనక అనుకుంటే నాకు అది సాధ్యమే మయా దృష్టం ఇతి ప్రభో, నేను చూడొచ్చు, నాకు శక్యమవుతుంది, నేను చూడగలను అని నువ్వు అనుకుంటే, యోగీశ్వర తతోమేత్వం, అప్పుడు నీ యొక్క రూపాన్ని దర్శయాత్మానం అవ్యయం, అవ్యయమైనటువంటి ఆ రూపాన్ని నాకు చూపించు అంటున్నాడు. సో నీ జగద్రూపాన్ని దర్శించగలిగే సమర్థత, తచ్చక్యం నాకు సాధ్యపడుతుంది, నేను చూడగలను, నాకు ఆ సామర్థ్యం ఉంది, చూసే సామర్థ్యం అని నువ్వు అనుకుంటే నాకు చూపించు అని అంటున్నాడు. అప్పుడు దయచేసి నీ యొక్క అపరిమితమైన విశ్వరూపాన్ని నాకు చూపించు అంటున్నాడు. వన్ ఆన్సరు. నిజమైన భక్తుడని కదా అని తెలుసుకోవడానికి సో అని చెప్తున్నారు. సో రీజన్ ఏమిటి అని అంటే, మనం అర్జునుడు ఎందుకు అడిగాడు అంటే కృష్ణుణ్ణి సందేహించా కాదు, తనేమన్నా గొప్ప స్పెషల్, నేనేదో పెద్ద భక్తుడిని అందుకే చూపించాలని అడిగాడా? కాదు, ఆ అహంకారం అతనికి లేదు. ఎందుకు అడిగాడు అంటే టు కన్విన్స్ పీపుల్ హూ విల్ కన్సిడర్ కృష్ణ యాజ్ అన్ ఆర్డినరీ పర్సన్. ముందు మనబోటి వాళ్ళు ఎవరైనా సందేహించవచ్చేమో, ఇవన్నీ ఆయన ఏదో చెప్తున్నారు నిజమా కాదా అని. అందుకని ఆ విశ్వరూప సందర్శనం ఉన్నట్లయితే అది అందరికీ కూడా తెలుస్తుంది అనే ఉద్దేశంతో అర్జునుడు అడగటం జరిగిందనమాట. సో ఆ రీజన్తో అందరికీ చూపించమని, అంతేకాని ఆయనకు నమ్మకం లేక తను ఏదో లేదు పెద్ద భక్తుడిని కాబట్టి నేను చూడగలనని కూడా ఆ ఉద్దేశంతో కాదు. సో అది తర్వాత శుద్ధ భక్తులు, మరి అహంకారం లేని వాళ్ళు, నిజమైన శిష్యులు ఎలా అడుగుతారో ఇక్కడ మనకు అర్థమవుతోంది. ఇంతకుముందు కూడా నువ్వు అర్జునుడు అంటాడు, నువ్వు నాకు చెప్పాలనుకుంటే చెప్పు అని. అలాగే ఇక్కడ కూడా చూడాలనుంది అనే కోరిక అయితే వ్యక్తపరిచాడు. కానీ ఏమంటున్నాడు, నీ జగద్రూపాన్ని దర్శించగలిగే సమర్థత నాకు ఉంది అని నువ్వు అనుకుంటేనే దయచేసి నాకు చూపించు. సో ఫైనల్గా డెసిషన్ భగవంతుడి మీదే వదిలాడు. చూడాలని ఉంది కానీ నేను చూడగలను, నాకు ఆ సామర్థ్యం కానీ ఆ అర్హత కానీ ఉందంటేనే చూపించు అని చెప్పి అంటున్నాడు. ఇక్కడ అర్జునుడి యొక్క
మరి ఆ నిజమైన శిష్యులకు ఉండవలసిన గుణాలు మనం చూస్తున్నాం. అప్పుడు భగవంతుడు ఇలా అంటున్నారు అడిగిన తర్వాత, శ్రీ భగవానువాచ పశ్యమి పార్థరూపాణి శతశోధా సహస్రశః నానావిధాని దివ్యాని నానావర్ణాకృతీని చ. అర్జున, పశ్యమే పార్థ, చూడు పార్థ నా రూపాన్ని, శతశోధ సహస్రశ అంటే వందల వేల రూపాలు, నానావిధాని దివ్యాని ఎన్నో రకాల దివ్యమైన, నానా వర్ణాకృతి ఎన్నో రకాల రంగులతో ఉన్న రూపాలను చూడు. సో వందల కొలది వేల కొలది వివిధ అద్భుతమైన ఆకృతులు, పరిమాణాలు, సైజెస్ అన్నమాట, రంగులతో ఉన్న నా యొక్క స్వరూపాలను ఇప్పుడు నువ్వు చూడు అని చెప్తున్నారు. ఇది చిత్రంలో వేయటం చాలా కష్టం, ఊహాతీతమైనటువంటి విశ్వరూపాన్ని. మరి ఈ చిత్రకారులు పాపం వాళ్ళకు వీలైనంతగా మనకు దీన్ని చూపించటానికి చిత్రాల్లో ప్రయత్నించారు. ఇహైకస్థం జగత్కృత్స్నం పశ్యాద్య సచరాచరం మమ దేహే గుడాకేశ యచ్చాన్యద్రష్టుమిచ్చసి. సో ఇహైకస్థం జగత్కృత్స్నం, ఈ శరీరంలో నువ్వు చూడాలనుకున్నదంతా ఒకేసారి చూడొచ్చు. పశ్చాద్య సచరాచరం, కదిలేది కదలనిది అన్నీ కూడా నువ్వు ఇందులో చూడొచ్చు. అంటే ఈ జగత్తులో మరి కదిలేవి ఉన్నాయి, కదలనివి ఉన్నాయి, సమస్తము కూడా నువ్వు ఇందులో చూడొచ్చు. మమ దేహే గుడాకేశ, నా శరీరంలో గుడాకేశ నిద్రను జయించినవాడా, మరి అంటే తమో గుణాన్ని జయించినవాడా అర్జున అంటూ సంబోధిస్తూ గుడాకేశ అని అర్జునుణ్ణి నా దేహంలో యచ్చాన్యద్రష్టుం ఇచ్చసి, ఇవన్నీ నువ్వు కోరుకునేదంతా కూడా ఇక్కడ నీకు ఇప్పుడు కనిపిస్తుంది. ద్రష్టుం అంటే చూడవచ్చు, నీ ఇచ్చసి నువ్వు కోరుకునేదంతా ఇక్కడ యచ్చాన్య, ఇక్కడ నీకు అంతా కూడా మొత్తం కనిపిస్తుంది, అన్య అంతా కూడా ఇక్కడ పూర్తిగా కనిపిస్తుంది. ఆ ఒక్క సెంటెన్స్లో అంత అర్థం ఉందన్నమాట. సాంస్క్రిట్ వర్డ్స్ ఒక్క సెంటెన్స్లో మనకి తెలుగులో 1.5 సెంటెన్సెస్ 2 సెంటెన్సెస్ వచ్చేంత అర్థం ఉంటుందన్నమాట. అంత క్లుప్తమైనటువంటి భాష, అంటే సూటిగా అర్థాన్ని, తక్కువ మాటల్లో ఎక్కువ అర్థాన్ని చెప్పే భాష. యచ్చాన్యద్రష్టుం ఇచ్చసి అంటున్నారు భగవంతుడు. సో అది యచ్చాన్యద్రష్టుం ఇచ్చసి అంటే ఏమిటంటే, ఉదాహరణకి మీకు జస్ట్ ఆ ఒక్క లైన్కి మనం చూద్దాం. యచ్చాన్యత్ అంటే మరి ఇంకా ఇంతకంటే వేరేది ఏది కూడా చూడటానికి ఇంకా ఏది కూడా లేదు. ద్రష్టుం అంటే చూస్తానికి, ఇచ్చసి నువ్వు కోరినది అని అర్థం. సో నువ్వు ఇంకా ఏది చూడాలనుకున్నా కూడా ఇంకా నీకు అన్నీ, ఇక వేరే ఏమీ లేదు నువ్వు చూసేది. అన్నీ నీకు తెలిసింది, నీకు తెలియనిది, అన్నీ నువ్వు కోరుకున్నది, నువ్వు కోరుకోనిది సమస్తము కూడా ఇందులో ఉన్నది. ఇంకా అన్యత్ అంటే యచ్చాన్య, దీనిని మించినది ఇంకేది లేదు చూడటానికి నీకు. ద్రష్టుం ఇచ్చేసి అని చెప్తున్నాడు. సో నువ్వు కోరినది కోరనిది అన్నీ కూడా ఇక్కడ చూడొచ్చు అని అర్జునుడు చెప్తున్నాడు. కాబట్టి నువ్వు చూసే సమస్తము కూడా నా దేహాన్ని ఒక్కసారిగా చూడు. ఇందులో ప్రస్తుతం నువ్వు ఏది చూడకున్నా, ఇప్పుడు కొన్ని తెలియవు నీకు, భవిష్యత్తులో ఇంకా కొన్ని విషయాలు తెలిసినాయి అనుకో, అవన్నీ కూడా భవిష్యత్తులో నువ్వేదో చూడాలనుకోవచ్చు, అవి కూడా నీకు ఇప్పుడే కనిపిస్తాయి ఈ విశ్వరూపంలో. మరి స్థావర జంగమాలంటే చర అచర, కదిలేది కదలనిది సర్వము ఏకస్థానంలో నువ్వు కంప్లీట్గా ఇక్కడ చూడగలవు అని చెప్తున్నాడు అనమాట ఈ శ్లోకాలు. అయితే ఇంకొక మాట, నెక్స్ట్ శ్లోకాలు ఏం చెప్తున్నారంటే, ఇది విశ్వరూపాన్ని కొంతవరకు చిత్రకారులు ఇలా సమస్తము, మరి ఇక్కడ మనం గోలోక చాట్లో మన 14 లోకాలు చూసాం, అవి కూడా చూపించడానికి ప్రయత్నిస్తున్నారు. బ్రహ్మలోకము, మరి మధ్యలోకమైన భూలోకము, కిందవి, ఆ తర్వాత 4 బ్రహ్మకుమారులు ఇక్కడ ఈ చేతి మీద కనిపిస్తున్నారు.
ఇక్కడ మరి దేవతలు వీళ్ళంతా మనకి ఇక్కడ కనిపిస్తున్నారు. ఆ తర్వాత అంత వీలైనంత వరకు ప్రయత్నించారు చిత్రకారులు ఒక ఐడియా ఇవ్వటానికి. అయితే భగవంతుడు ఏమంటున్నారు, నతు మాం శక్యసే ద్రష్టుం అనేనైవ స్వచక్షుషా దివ్యం దదామి తే చక్షు పశ్యమే యోగమైశ్వరం. సో నువ్వు నా యొక్క చూడుప్పుడంతా, కానీ నన్ను చూడటం నతు మాం శక్యసే ద్రష్టుం, నువ్వు నన్ను చూడటం అనేది సాధ్యం కాదు. ఎందుకు అనేనైవ స్వచక్షుష, నీ యొక్క స్వచక్షువులు నీ సొంత కళ్ళతో నువ్వు నన్ను చూడలేవు. ఎందుకు? మన ముందు ఇప్పుడు ఉదాహరణకి అంత పెద్ద విశ్వరూపాన్ని మనం ఎలా చూడగలం? ఫర్ ఎగ్జాంపుల్, మనం ఇంట్లో ఉంటే ఆఫీస్ చూడలేం, ఆఫీస్లో ఉంటే ఇల్లు చూడలేం. మరి అలాంటిది, కానీ ఆఫీస్ లేదని కాదు, ఇక్కడ ఆఫీస్లో ఉంటే ఇల్లు లేదని కాదు, ఒకేసారి మన ఊరంతా మన రోడ్డు అంతా కూడా ఒక్కసారిగా చూడలేం, అలా అటు ఇటు తిప్పి చూస్తామేమో మహా అయితే. మరి మనం ఉండే నేబర్హుడ్ అంతా చూడలేము, మనం ఉండే పేట అంతా చూడలేము, ఊరంతా చూడలేము. అలాంటిది సమస్త ప్లానెట్స్ ఎవ్రీథింగ్ విశ్వమంతా ముచ్చుకున్న ఆ విశ్వరూపాన్ని మనం మామూలు చూపుతా ఎలా చూడగలం? మనం సూర్యుడినే సరిగ్గా చూడలేము. కాబట్టి నీకేం కావాలి అంటే, నువ్వు చూడలేవు నీ సొంత కళ్ళతో. దివ్యం దదామితే చక్షు, అందుకని నీకు దివ్యమైనటువంటి చక్షువులను దదామి ఇస్తున్నాను, తే నీకు అని చెప్తున్నారు. పశ్యమే, చూడు నా యొక్క యోగమైశ్వరం, యోగైశ్వర్యాన్ని చూడు అని చెప్పి భగవత్ వైభవం అన్నమాట అది. సో నా యొక్క విశ్వరూపాన్ని నువ్వు నీ స్వచక్షువులతో చూడలేవు, కాబట్టి నీకు దివ్యం దదామితే చక్షు, నీకు దివ్యమైన చక్షువులు దదామి ప్రసాదిస్తున్నాను నీకు, తే అని చెప్తున్నారు. కాబట్టి నీకు ఆ దివ్య దృష్టిని ఇస్తున్నాను. పశ్యమే, చూడు నా యొక్క యోగైశ్వర్యాన్ని, నా యొక్క అద్భుతాన్ని, వైభవాన్ని చూడు అని చెప్తున్నారు. అప్పుడు సంజయుడు అంటున్నాడనమాట, ఈ రకంగా చెప్పి భగవంతుడు తన యొక్క విశ్వరూపాన్ని అర్జునుడికి చూపించాడు అని చెప్పి ఈ శ్లోకాలు చెప్తున్నారు. సో సంజయ ఉవాచ ఏవముక్త్వా తతో రాజన్ మహాయోగో యోగేశ్వరో హరిః దర్శయామాస పార్థాయ పరమం రూపమైశ్వరం. సో ఇందులో ఇంతకుముందు ఇంకా భగవంతుడు ఏం చెప్తారంటే, ఇది కూడా పశ్యాదిత్యాన్ వసున్ రుద్రాన్ అశ్వినౌ మరుతస్తథా బహూని అదృష్టపూర్వాణి పశ్యాశ్చర్యాణి భారత. చూడు, ఆదిత్యులను, వసువులను, రుద్రువులను, అశ్విని కుమారులను, మరిత్తులను, మరియు ఈ చాలామంది అదృష్టపూర్వాన్ని, చాలామంది వీళ్ళందరినీ కూడా చూడు. ఇంతకుముందు ఎవరు కూడా ఈ బహుని అదృష్టపూర్వాన్ని, ఇదెవరు కూడా అదృష్ట అంటే చూడలేదు ఇంతకు పూర్వం ఎవరు కూడా. పశ్యశ్చర్యాన్ని భారత, దీన్నెవరు చూడలేదు, వినలేదు కూడా, కనీ విని ఎరుగరు అని చెప్తున్నారనమాట. ఇలాంటి ఈ విశ్వరూపాన్ని ఇంతకుముందు ఎవ్వరు కనీ విని ఎరుగరు అని చెప్తున్నారు. చూడు, నీకు ఇందులో మరి ఆదిత్యులంతా కనిపిస్తారు, మరి వసువులు కనిపిస్తున్నారు, అశ్విని కుమారులు, వీళ్ళంతా కూడా ఈ లోకాల్లో పై లోకాల్లో ఉండే వాళ్ళందరూ అన్నమాట. ఈ అశ్విని కుమారులు, మరి దేవతలందరూ నీకు వీళ్ళంతా కనిపిస్తారు మరి అని చెప్తున్నారు. ఇక్కడ మరి వీటన్నిటినీ మనకు కొంతవరకు రుద్రులను, ఆదిత్యులను ఇవన్నీ మనకు చూపిస్తున్నారు ఈ చిత్రంలో. సో అర్జునుడు ఎందుకు చూడగలిగాడు అంటే, మరి శుద్ధ భక్తుడు అవడం వల్ల అర్జునుడు చూడగలిగాడు. సో ఇక్కడ నువ్వన్నీ కూడా చూడొచ్చు, కానీ
నీకు దివ్య దృష్టిని ప్రసాదించాలి, ఆ దివ్య దృష్టి ఉంటేనే నువ్వు చూడగలవు అని చెప్పి చెప్తున్నారు. సో సంజయుడు చెప్తున్నాడు ఈ రకంగా పలికి ఆ దివ్య దృష్టినిచ్చి భగవంతుడు అప్పుడు తన యొక్క విశ్వరూపాన్ని ఇక్కడ చూపించారు అని చెప్పి ధృతరాష్ట్రుడికి సంజయుడు వర్ణించటం ఈ చిత్రంలో మనం చూస్తున్నాం. ఇక్కడ భగవంతుడు తన యొక్క విశ్వరూపాన్ని ప్రదర్శించటం కనిపిస్తోంది. అనేక వక్త్రనయనం అనేకాద్భుత దర్శనం అనేక దివ్యాభరణం దివ్యానేకోద్యతాయుధం దివ్యమాల్యాంబరాధారం దివ్యగంధానులేపనం సర్వాశ్చర్యమయం దేవం అనంతం విశ్వతోముఖం అంటూ భగవంతుణ్ణి వెంటనే సంజయుడు వర్ణిస్తున్నాడనమాట, చెప్తున్నాడు కదా ఇక్కడ ధృతరాష్ట్రుడితో. సో ఇలా చూపించారు రూపాన్ని అని చెప్తూ ఆ రూపం ఎలా ఉందో సంజయుడు ఇలా వర్ణించాడనమాట ఇక్కడ. సో అనేక ఇది శ్లోక కూడా కనిపించేటట్టు పెడతాను. శ్లోక ఇంట్లో లేదు, సో అందుకని. సో అనేక వక్త్రనయనం అనేకాద్భుత దర్శనం. సో అనేక వక్త్రనయనం అంటే అనేక ముఖాలతో నేత్రాలతో, అనేకాద్భుత దర్శనం అద్భుతమైనటువంటి దృశ్యాలతో, అనేక దివ్యాభరణాలతో, దివ్యానేకోద్యతాయుధం అంటే ఎక్కుపెట్టిన దివ్య ఆయుధాలతో, దివ్యమాల్యాంబరాధరం అంటే దివ్యమాలలతో, దివ్య పుష్పమాలలతో, దివ్యగంధానులేపనం అంటే ఎన్నో దివ్య గంధాలతో సర్వాశ్చర్యమయంగా ఉన్నది, దేవం అనంతం విశ్వతోముఖంగా ఉన్నది అని చెప్పి ఈ విశ్వరూపాన్ని ఈ రకంగా ఇక్కడ వర్ణించారన్నమాట. సో అనేక ముఖాలతో, అనేక కళ్ళతో, మరి అనేక ఆయుధాలతో, గంధాలతో, దివ్యమాలలతో, దివ్య సుగంధాలతో లేపనం చేయబడి అది సర్వాశ్చర్యమయంగా అనంతం విశ్వతోముఖంగా ఉన్నది అని చెప్పి ఈ విశ్వరూపాన్ని భగవంతుడు సంజయుడు ఆయన రూపాన్ని వర్ణించడం జరిగింది. సో అనేక ముఖాలు, నేత్రాలు, అద్భుత దృశ్యాలు, దివ్యాభరణాలు, ఎక్కుపెట్టిన ఆయుధాలు, దివ్య పుష్పమాలలు, దివ్య వస్త్రాలు, దివ్య గంధాలతో మహా ఆశ్చర్యకరం, దేదీప్యమానం, అనంతం అనంతం అంటే ఎండ్లెస్గా ఉందట. అనంతం అంటే అర్థం ఏమిటి? అంతం లేనిది, లిమిట్ లేనిది అంటే ఎండ్లెస్ అన్నమాట. ఇక మనకి అది ఎక్కడ మొదలు ఎక్కడ ఎండ్ తెలియట్లేదు, అలా అనంతంగా విశ్వతోముఖంగా ఉన్నది అని అయి విరాజిల్లుతోంది అని చెప్పి చెప్తున్నారు. ఎలా ఉన్నది అంటే మళ్ళీ ఇక్కడ ఈ శ్లోకం కూడా చూద్దాము. దివి సూర్య సహస్రస్య భవేద్యుగపదుద్ధిత యది భాసదృశీ సా స్యాద్భాసస్తస్య మహాత్మనః. సో అంటే ఒక్కసారిగా వేలాది సూర్యులు ఆకాశంలో ఉదయిస్తే ఎంత కాంతిగా ఉంటుందో అంత కాంతితో ఇది అంత తేజస్సు ఏమైనా ఒక పోలిక ఉంటుందేమో. లక్షలాది సూర్యులు ఒక్కసారి ఉదయిస్తే ఎంత కాంతి ఉంటుందో ఈ విశ్వరూపాల్లో ఉన్న భగవంతుడి తేజస్సు కొంతవరకు ఏమైనా దాన్ని పోల్చవచ్చేమో. కంప్లీట్గా పోల్చవచ్చు అని కూడా అనడం లేదు, ఏమైనా దానికి సరిపోతుందేమో ఒకవేళ.
1000 మంది సూర్యులు ఒక్కసారి ఉదయిస్తే ఎంత కాంతో అది ఒకవేళ ఏమైనా పోలిస్తే పోల్చవచ్చు, అది కూడా అంత సరిపోతుందో లేదో అన్నట్లుగా చెప్తున్నారు. అప్పుడు ఈ పాండవుడు అంటే అర్జునుడు భగవంతుడి శరీరంలో ఒకే చోట ఎన్నో విధాలుగా విభజించబడి ఉన్న సమస్త ప్రపంచాన్ని సందర్శించాడు అని చెప్తున్నారు. సో ఇక్కడ మనకు అందుకని ఆ విశ్వం అంతా చూపించడానికి పాపం చిత్రకారులు చాలా ప్రయత్నం చేసి మనకు ఒక ఐడియా ఇవ్వటానికి ట్రై చేస్తున్నట్లుగా కనిపిస్తోంది. మరి అన్ని రకాలుగా విశ్వరూపం సమస్తము కూడా ఇందులో ఉన్నది. ఏ ప్లానెట్ అయినా భూలోకాలు, పైలోకాలు, కింది లోకాలు, మరి రాక్షస లోకాలు, దేవలోకాలు ఇవన్నీ కూడా కనిపిస్తున్నాయి అని మనం అర్థం చేసుకోవాలి. ప్లానెట్స్, గోళాలు ఇవన్నీ మరి అన్నీ కూడా మరి గరుత్మంతుడి మీద కూర్చున్నట్లుగా మనకి విష్ణుమూర్తి కూడా మళ్ళీ కనపడుతున్నారు. సో ఈ రకంగా వాళ్ళు చాలా ప్రయత్నించారు. ఇది 13వ శ్లోకము. సో ఒకసారి మీకు శ్లోకం కూడా చూపిస్తాను. తత్రైకస్థం జగత్కృత్స్నం ప్రవిభక్తం అనేకధా అపశ్యద్దేవదేవస్య శరీరే పాండవస్తదా. సో ఈ పాండవుడు ఈ శరీరంలో అప్పుడు సమస్తము కూడా చూశాడు అని చెప్తున్నారు. ఆ సమయంలో అర్జునుడు బహువేల సంఖ్యలో విభజింపబడి ఉన్న ఒకే చోట నిల్చున్న ఈ విశ్వం ఈ విశ్వమంతా కూడా అనంత రూపాలు, ఈ విశ్వంలో ఉన్న రకరకాల రూపాలన్నీ కూడా భగవంతుడి విశ్వరూపంలో చూశాడు అని చెప్తున్నాడు. బహువేల సంఖ్యల్లో విభజింపబడి ఉన్నాయి. మరి అంతే కదా, ఎన్ని రూపాలు! మన ఒక్క ఇంట్లోనే రకరకాల ముఖాలతో మనుషులు ఉంటాం. మరి అలాంటిది ఈ ఎంతమంది ప్రపంచంలో రకరకాల మనుషులు మొహాలు, జంతువులు చూడండి, ఇంకా పక్షులు చూడండి, ఇంకెన్నో రకరకాల జీవరాశులు మనకు తెలియని కూడా ఉన్నాయి. అవే కాదు, చెట్లు, పుట్టలు, గోళాలు, ప్లానెట్స్, మనకు తెలియని గ్యాలక్సీసే ఎన్నో ఉన్నాయి. సో అవన్నీ సమస్తం కూడా అతను చూడగలిగాడు. మరి మామూలు కళ్ళతో ఎక్కడ సాధ్యపడుతుంది? అందుకే ఆ దివ్య దృష్టి అతనికి ప్రసాదించటం జరిగింది. తతస్స విస్మయావిష్టో హృష్టరోమా ధనంజయః ప్రణమ్య శిరసా దేవం కృతాంజలిరభాషత. ఇదంతా చూసి విస్మయావిష్టుడయ్యాడట. ఇక విపరీత నిర్ఘాంతపోయాడు ఈ విశ్వరూపాన్ని చూసేసరికి అర్జునుడు. మరి ఇలా సమస్తం మన కళ్ళ ముందు ఒక ఐమాక్స్ థియేటర్లో సినిమా చూస్తేనే మనకి అబ్బా అనిపిస్తుంది చూసినప్పుడు. అలాంటిది మన రోడ్డే కాదు, మన పేటే కాదు, మన ఊరే కాదు, మన రాష్ట్రమే కాదు, మన దేశమే కాదు, మన అత్తే కాదు, ఇంకా ఈ ప్లానెట్స్ సమస్తము, భూగోళాలు, నక్షత్రాలు అన్నీ ఒక్కసారి చూసినప్పుడు ఇక ఎలా ఉంటుందో మన ఊహాతీతం, మనం ఇమాజిన్ కూడా చేసుకోలేం. అలాంటి స్థితి అన్నమాట. సో అర్జునుడు విస్మయావిష్టుడయ్యి హృష్టరోమా ధనంజయ, సో రోమాలు నిక్కబుడుచుకున్నవాడయ్యి ప్రణమ్య శిరసా దేవం, వెంటనే ప్రణామాలు తల వంచి భగవంతుడికి చేస్తూ కృతాంజలి రభాషత, అంటే తల వంచి అంజలి ఘటిస్తూ భగవంతుడితో మాట్లాడటం ప్రారంభించాడట అర్జునుడు. సో అర్జునుడు దిగ్భ్రాంతి చెంది విస్మయానికి లోనై రోమాలు నిక్కబుడుచుకున్నవాడై నమస్కారం చేయడానికి తల వంచుకుని ప్రణమ్య శిరస, తల వంచుకుని భగవంతుడికి చేతులు జోడించి కృతాంజలి అంటే చేతులు జోడించి రభాషత మాట్లాడటం, ప్రార్థించటం మొదలుపెట్టాడు. ఇక్కడ చిత్రంలో చూపిస్తున్నారు. అర్జున ఉవాచ, ఇలా అంటున్నాడు. పశ్యామి దేవాంస్తవ దేవదేహే సర్వాంస్తథా భూత విశేష సంఘాన్ బ్రహ్మాణమీశం కమలాసనస్థం ఋషీంశ్చ సర్వానురగాంశ్చ దివ్యాన్. అర్జునుడు అంటున్నాడు, కృష్ణ పశ్యామి దేవాంస్తవ దేవదేహే, నీ యొక్క దేహంలో ఇప్పుడు చూశాను సర్వాంస్తదా భూత విశేష సంఘాన్, ఏది సకల దేవతలను, మరి భూత విశేష సంఘాన్ అంటే సకల ప్రాణకోటి సమూహాలను, బ్రహ్మాండమీశం బ్రహ్మాండాన్ని, ఈశాన్ని, కమలాసనస్థం అంటే ఈశ్వరుడిని, మరి కమలాసనస్థం అంటే కమలంలో కూర్చున్నటువంటి బ్రహ్మదేవుణ్ణి, ఋషీంశ్చ ఋషులందరినీ, సర్వానురగాంశ్చ
అందరూ దివ్య సర్పాలను అన్నిటినీ కూడా చూస్తున్నాను అని చెప్తున్నాడు. సో పశ్యామి దేవాంస్తవ దేవదేహే, నీ యొక్క దేవా నీ దేహంలో సర్వాంస్తదా భూత విశేష సంఘాన్ని, అన్ని రకాల ప్రాణకోటి సమూహాలను జీవరాశులన్నిటినీ చూస్తున్నాను. సంఘాన్ని అంటే సంఘాలంటే మీకు తెలుసు కదా. సో అంటే విశేష సంఘాన్ని అన్ని జీవరాశులు యొక్క సంఘాలను అంటే సమస్తాన్ని చూస్తున్నాను. బ్రహ్మాండమీశం, ఈశ్వరుని కమలాసనస్థం, కమలంలో స్థితుడై ఉన్నది బ్రహ్మదేవుడు, ఆయన్ను ఋషీంశ్చ, తర్వాత ఋషులను, సర్వానురగాంశ్చ దివ్య సర్పాలన్నిటినీ కూడా చూస్తున్నాను అని వర్ణించుతూ ఇంకా ఏమంటున్నాడు, ఈ స్థుతులన్నీ కూడా చాలా బాగుంటాయి. అనేక బాహూదరవక్త్రనేత్రం పశ్యామి త్వాం సర్వతో అనంతరూపం, నాంతం న మధ్యం న పునస్తవాదిం పశ్యామి విశ్వేశ్వర విశ్వరూప. సో విశ్వేశ్వర విశ్వరూప అంటూ భగవంతుణ్ణి సంబోధిస్తూ అనేక చేతులతో, ఉదర పొట్టలతో, వక్త్రం అంటే మరి ముఖాలతో, నేత్రం కళ్ళతో, పశ్యామి చూస్తున్నాను, త్వాం నిన్ను, సర్వతో అనంత రూపం సర్వత్రా ఉన్న నీ అనంతం అంటే ఎండ్లెస్, అంతం లేని నీ లిమిట్లెస్ రూపాన్ని చూస్తున్నాను. నా అంతం లేదు, దీనికి ఎండ్ లేదు. నా మధ్యం, దీనికి మధ్య లేదు. నా అంటే బిగినింగ్ లేదు. పశ్యామి చూస్తున్నాను, విశ్వేశ్వర విశ్వరూప, అనేక చేతులతో, ఉదరాలతో, ముఖాలతో, కళ్ళతో ఉన్న నీ యొక్క ఈ అనంతమైన రూపాలన్నీ నీ దేహంలో చూస్తున్నాను. ఇందులో ఆది ఏది, మధ్యేది, అంతమేది నాకు తెలియడం లేదు అని చెప్తున్నాడు. మళ్ళీ ఇక్కడ విశ్వరూపాన్ని ఇంకొక రూపంలో మనకు ఇంకొక విధంగా ప్రయత్నిస్తూ పాపం చిత్రకారులు రకరకాల ప్రయత్నాలు ఇక్కడ చేయటం చూస్తున్నాం. ఇదంతా కూడా చిత్రకారులు రకరకాలుగా ప్రయత్నం మనం ఇక్కడ చూడవచ్చు. సో అది ఇంకా ఏమంటున్నాడు, అనాది మధ్యాంతమనంత వీర్యం అనంత బాహుం శశి సూర్యనేత్రం పశ్యామి త్వాం దీప్తహుతాశవక్త్రం స్వతేజసా విశ్వమిదం తపంతం. సో నువ్వు ఎలా ఉన్నావు, అనాది మధ్యాంతం అనంత వీర్యం. అనాది అంటే ఆది లేకుండా, మధ్య లేకుండా, అంతం లేకుండా, అనంత వీర్యం నీ మహిమ అనంతం. వీర్యం అంటే నీ యొక్క మహిమ అనంతము. అనంత బాహుం లెక్కలేన ఎండ్లెస్ చేతులున్నాయి. శశి సూర్య నేత్రం సూర్యచంద్రులు నీ కళ్ళగా ఉన్నాయి. పశ్యామి చూస్తున్నాను, త్వాం నిన్ను, దీప్తహుతాశ వక్త్రం. సో నీ యొక్క నోటి నుండి దీప్తహుత అగ్నిజ్వాలలు వస్తున్నాయి. స్వతేజస నీ యొక్క స్వయం తేజస్సుతో విశ్వమిదం తపంతం, విశ్వమంతా కూడా తపిస్తోంది. అంటే ఇక్కడ అర్థం ఏమిటి అంటే ప్రజ్వలిస్తోంది అని చెప్తున్నాడు అనమాట. కాబట్టి నువ్వు ఆది మధ్య అంతం లేకుండా ఉన్నావు, నీ మహిమే అనంతంగా ఉన్నది, అనేక బాహువులు కలిగి ఉన్నావు, సూర్యచంద్రులు నీ నేత్రాలుగా ఉన్నాయి, నీ నోటి నుంచి అగ్ని జ్వలిస్తోంది, నీ తేజస్సుచే ఈ సమస్త సృష్టిని ఉత్తేజపరుస్తున్నటువంటి నిన్ను నేను దర్శిస్తున్నాను అని చెప్తున్నాడు. ద్వావా పృథివ్యోరిదమంతరం హి వ్యాప్తం త్వయైకేన దిశశ్చ సర్వా దృష్ట్వాద్భుతం రూపముగ్రం తవేదం లోకత్రయం ప్రవ్యధితం మహాత్మన్. సో నువ్వు ఒక్కడివి అయినా సరే ఆకాశాన్ని, సకల లోకాలని, వాటి మధ్య ఉన్న ప్రదేశం అంతా వ్యాపించి ఉన్నావు. మరి అంతా కనిపించాలంటే ఆకాశం ఎక్కడ, భూమి ఎక్కడ, సకల లోకాలు అన్నీ అంటే ప్లానెట్కి మధ్య ఉన్న స్పేస్ సమస్తం కూడా మరి వ్యాపించి ఉంటారు. ఎందుకు? అవన్నీ కూడా అందులో కనపడాలి కాబట్టి వాటన్నిటినీ మించినంత రూపం ఉంటేనే అన్నీ తనలో ఇముడ్చుకుని ఉండవచ్చు. కాబట్టి
అంతటా వ్యాపించి ఉన్నావు నువ్వు అని చెప్పి చెప్తూ, ఓ మహాత్మా, నీ అద్భుతమైన దృష్ట్వాద్భుతం రూపం ఉగ్రం, నీ అద్భుతమైన ఉగ్రం మరి భయంకరం కూడా అంతది. ఒక్కసారి ఐమాక్స్ థియేటర్లో మనం పెద్ద బొమ్మ చూస్తేనే మనకు భయం వేస్తుంది. అలాంటిది మరి ఒక్కసారి ఈ విశ్వమంతా, ఇంత పెద్ద విశ్వం మన కళ్ళ ముందు కనిపిస్తే అది భయం లేకుండా ఉండదు. అందుకని నీ ఉగ్ర రూపం అని కూడా అంటున్నాడు. దృష్ట్వా అద్భుతము ఉగ్రము అయిన రూపం తవేదం లోకత్రయం, 3 లోకాలు కూడా ప్రవ్యధితం మహాత్మన్ భయంతో కంపించిపోవటం నేను చూస్తున్నాను అని చెప్పి చెప్తున్నాడు అనమాట. నీ అద్భుతమైన ఈ భయంకర ఉగ్ర రూపాన్ని చూసి సకల లోకాలు కూడా భయంతో కంపించిపోతున్నాయి, అది నేను చూస్తున్నాను అని చెప్పి అంటున్నాడు. ఇలా మనం ఈ విశ్వరూపాన్ని కొంచెం కొద్దిగా అర్థం చేసుకోవచ్చు. తర్వాత ఇంకా ఏమంటున్నాడు, అమీహిత్వాం సురసంఘ విశంతి కేచిద్భీతా ప్రాంజలయో గృణంతి స్వస్తిత్యుక్త్వా మహర్షి సిద్ధసంఘ స్తువంతి త్వాం స్తుతిభి పుష్కలాభి. సో అమీహిత్వాం సురసంఘ, సో దేవతలందరూ కూడా నీ యొక్క ఆశ్రయాన్ని పొందుతూ, విశంతి కేచిద్భీత, అందరూ కూడా నీ ఆశ్రయాన్ని పొందుతూ నీలో ప్రవేశిస్తున్నారు. కేచిద్భీత ప్రాంజలయో గృణంతి, కొంతమంది ఏమో భీతులై భయపడిపోయి చేతులు జోడించి నిన్ను కీర్తిస్తున్నారు. స్వస్తిత్యుక్త్వా మహర్షి సిద్ధసంఘ, సిద్ధ సంఘాలు మహర్షులు వీళ్ళంతా స్వస్తి స్వస్తి అంటే శాంతి శాంతి అని అర్థం. స్వస్తి స్వస్తి అంటూ నిన్ను స్తుతిభి పుష్కలాభి, నిన్ను స్తుతిస్తూ పుష్కలంగా ప్రార్థిస్తున్నారు అని చెప్తున్నారు. సో దేవతలంతా నీ ఆశ్రయాన్ని పొందుతూ నీలో ప్రవేశిస్తున్నారు. మరి కొంతమంది ఏమో భయపడి చేతులు జోడించి నిన్ను కీర్తిస్తున్నారు. ఇంకా మహర్షులు సిద్ధులు వీళ్ళంతా కూడా ఇక్కడ చూపిస్తున్నారు. మహర్షులు సిద్ధులు వీళ్ళంతా శాంతి శాంతి అంటూ వేదమంత్రాలతో నిన్ను ప్రార్థిస్తున్నారు అని అర్జునుడు స్తుతించాడు. ఆ విశ్వరూపాన్ని చూసిన తర్వాత అప్పుడు భగవంతుడు ఏమంటున్నారు అంటే, శ్రీ భగవానువాచ కాలోస్మి లోకక్షయకృత్ ప్రవృద్ధో లోకాన్ సమాహర్తుమిహ ప్రవృత్తః ఋతేపి త్వాం న భవిష్యంతి సర్వే ఏవ స్థితా ప్రత్యనీకేషు యోధా. అంటే భగవంతుడు సమస్త కాలాల్ని సర్వనాశనం చేసే కాలాన్ని, కాలోస్మి కాలాన్ని నేను, ఏ రకమైన కాలాన్ని, లోకక్షయకృత్ ప్రవృద్ధో అంటే లోకాన్ని క్షయింపజేసే కాలాన్ని నేను, తర్వాత లోకాన్ సమాహర్తుం ఇహ ప్రవృత్త జనులందరినూ నశింపచేయటానికి వచ్చాను. ఋతేపి త్వాం నా భవిష్యంతి సర్వే, మీరు ఏవ స్థిత ప్రత్యనీకేషు యోధ, మీరు తప్ప అంటే పాండవులు తప్ప ఇరువైపులా ఉన్న యోధులు అందరూ కూడా ఈ యుద్ధంలో వధింపబడతారు అని చెప్పి చెప్తున్నారనమాట. సో భగవంతుడు ఇక్కడ విషయాన్ని చెప్పేశారు. సో నేను ఇక్కడ ఉన్న వాళ్ళల్లో ఎవరు కూడా మిగలరు, కొద్ది మంది మిగులుతారు మీతో పాటని చెప్తున్నారు. అందరూ కూడా ఈ యుద్ధంలో వధింపబడతారు. అని చెప్పిన తర్వాత ఇంకా ఏమంటున్నారు భగవంతుడు,
తస్మాత్ త్వముత్తిష్ట యశో లభస్వ జిత్వా శత్రూన్ భుంక్ష్వ రాజ్యం సమృద్ధం మయైవైతే నిహతా పూర్వమేవ నిమిత్తమాత్రం భవ సవ్యసాచిన్. కాబట్టి తస్మాత్, కాబట్టి త్వం నువ్వు, ఉత్తిష్ట లే, యశో లభస్వ యశస్సును తెచ్చుకో, కీర్తిని తెచ్చుకో, జిత్వా శత్రువున్ జయించావా శత్రువులను, భుంక్ష్వ రాజ్యం రాజ్యాన్ని, భుంక్ష్వ అనుభవించు, భుజించు, భోజించు, భోక్షించు అంటే అనుభవించు, సమృద్ధం సమృద్ధిగా రాజ్యాన్ని అనుభవించు నువ్వు శత్రువులను గనక జయిస్తే. మయైవైతే నిహత, నా యొక్క ఏర్పాటుచే ఇంతకు ముందే వధింపబడ్డారు, పూర్వమేవ ఇంతకు ముందే వధింపబడ్డారు అందరూ. సో నిమిత్త మాత్రం, నువ్వు నిమిత్త మాత్రుడు, నువ్వేదో నేను చంపుతాను చంపాలి ఎలా చంపాలి ఇవన్నీ అంటున్నావు, నువ్వు కాదు చంపేది, నువ్వు నిమిత్త మాత్రుడవు. నిమిత్త మాత్రం భవ సవ్యసాచి, నిమిత్త మాత్రుడు అవ్వు, భవ అంటే అవ్వు, సవ్యసాచి అంటే, సవ్యసాచి అంటే ఏమిటి, రెండు చేతులతో బాణాలు వేయగలిగిన వాడు, వేయగల నేర్పరితనం ఉన్నవాడు అంటే మంచి విలువిద్యలో ప్రావీణ్యత ఉన్నవాడని అర్జునుడిని ఆ విధంగా సంబోధిస్తూ సవ్యసాచి నువ్వు నిమిత్త మాత్రుడు అవ్వు అని చెప్తున్నారు. ఎందుకు, నువ్వు తస్మాత్వం ఉత్తిష్ట యశో లభస్వ, కాబట్టి నువ్వు లే, ఉత్తిష్ట అంటే లే, యశో లభస్వ కీర్తిని తెచ్చుకో, కీర్తి పొందు, జిత్వా శత్రువున్ జయించి శత్రువులను, రాజ్యాన్ని సమృద్ధిగా భుంక్ష్వ అనుభవించు, మయైవైతే నా ఏర్పాటుతోనే నిహత చంపబడ్డారు, ఇంతకు పూర్వమే అందరూ నా ఏర్పాటుతో సంహరింపబడ్డారు, నిమిత్త మాత్రం భవ నువ్వు నిమిత్త మాత్రుడు అవ్వు సవ్యసాచి అర్జున అని చెప్తున్నారన్నమాట. అప్పుడు అర్జునుడు అంటున్నాడు ఏమని, అర్జున ఉవాచ స్థానే హృషికేశ తవ ప్రకీర్త్యా జగత్ ప్రహృష్యత్యనురజ్యతే చ రక్షాంసి భీతాని దిశో ద్రవంతి సర్వే నమస్యంతి చాసిద్ధ సంఘ. సో స్థానే ఋషికేశ, నీ యొక్క తవ ప్రకీర్త్య నీ యొక్క కీర్తిని జగత్ ప్రహృష్యత్యనురజ్యతే చ, జగత్తంతా కూడా అనురజ్యతే అత్యంత ఆనందంతో, హృష్యం ఆనందంతో, అనురజ్యతే అంటే అనురాగంతో నీ యొక్క మహిమను పొగుడుతోంది జగత్తంతా కూడా. హరే కృష్ణ. ఇక్కడ యూత్ గ్రూప్ వాళ్ళు ఒకసారి హ్యాండ్ రైజ్ చేయండి. రక్షాంసి జగత్ ప్రహృష్యత్యనురజ్యతే చ రక్షాంసి భీతాని దిశో ద్రవంతి. సో రాక్షసులందరూ భీతులై దిశో ద్రవంతి అన్ని దిశలు పరిగెత్తిపోతున్నారట. సర్వే నమస్యంతి చ సిద్ధ సంఘ, దిశోద్రవంతి అన్ని దిశలకు, సర్వే దిశో అన్ని దిక్కులకు పరిగెత్తి రాక్షసులందరూ భయపడి పరిగెత్తి అన్ని దిక్కులు వెళ్ళిపోతున్నారు. నమస్యంతి చ నమస్కరిస్తున్నారు, ఎవరు, సిద్ధ సంఘాలందరూ నీకు నమస్కరిస్తున్నారు అని చెప్తున్నారు. కాబట్టి ఋషికేశ నీ మహిమను, నీ తవ ప్రకీర్త్య నీ యొక్క మహిమను అందరూ కూడా జగత్తు హృష్యత్తు అనురజ్యతే ఆనందంతో అనురాగంతో కీర్తిస్తున్నారు నీ మహిమను. రాక్షసులంతా భీతులై దిశోద్రవంతి సర్వే అన్ని దిక్కులు భయపడి పరిగెత్తి వెళ్ళిపోతున్నారు. నమస్యంతి చ సిద్ధ సంఘాలన్నీ నీకు నమస్కరిస్తున్నాయి. ఇది నాకు సమంజసంగానే కనపడుతోంది అని అర్జునుడు అంటున్నాడు. ఇంకా ఏమంటున్నాడు, చాలా స్తుతులు ఉన్నాయి. పితాసి లోకస్య చరాచరస్య త్వమస్య పూజ్యశ్చ గురుర్గరీయాన్ నత్వత్సమోస్త్యభ్యధికా కుతోన్యో లోకత్రయేప్య ప్రతిమ ప్రభావ. సో ఒక్కరే హ్యాండ్ రైజ్ చేశారు, ఇంకొకరు చాట్ బాక్స్లో పెట్టారు. సో ఎవరైనా యూత్ గ్రూప్ వాళ్ళు దయచేసి త్వరగా చెప్తే మనం టైం వేస్ట్ చేయకుండా వెంటనే కంటిన్యూ అవ్వచ్చు. అందుకని ఆపితే మళ్ళీ టైం వేస్ట్ అవుతుందని నేను కంటిన్యూ చేస్తుంటే మరి అందరూ హ్యాండ్స్ రైజ్ చేయడం లేదనుకుంటా. సో స్టాప్ చేస్తాను. దయచేసి మీరే దూరంగా ఉన్న
ఏదైనా ఉంటే దయచేసి వచ్చి హ్యాండ్ రైజ్ చేయండి, మీ ల్యాప్టాప్ దగ్గరకో లేకపోతే మీ యొక్క ఫోన్ దగ్గరకు వచ్చి ఒక ఫ్యూ సెకండ్స్ వెయిట్ చేస్తాను. ముగ్గురు ఎత్తారు చెయ్యి, ఒకరు చాట్ బాక్స్లో పెట్టారు. హరిణి మాతాజీ మీరు హ్యాండ్ రైజ్ చేశారు, మీరు యూత్ గ్రూప్ కాదనుకుంటా, బై మిస్టేక్ ఏమైనా చేశారేమో. ఓకే ఓకే, సో ఆల్ రైట్, ఐ థింక్ ఐ హ్యావ్ టు వెయిట్, స్టాప్ వెయిటింగ్. ఇంతతో హ్యాండ్స్లో వచ్చేసుకోండి. హ్యాండ్స్లో వచ్చేసేసుకోవచ్చు. థ్యాంక్ యూ. ఓకే, సో కంటిన్యూ చేద్దాము. సో పితాసి లోకస్య చరాచరస్య, ఈ సమస్త చరాచర కదిలే కదలని లోకానికి, ఆ లోకంలో అందరికీ కూడా నువ్వు తండ్రి వంటి వాడివి. చరాచరాలందరికీ, కదిలే వాటికి కదలని వాటికి, ఈ లోకంలో అన్నిటికీ అందరికీ నువ్వు తండ్రివి. త్వమస్య పూజ్యశ్చ, నువ్వు పూజనీయుడవు, గురుర్గరీయుడవు, గురువు లాంటి వాడివి, అత్యున్నత ఆధ్యాత్మిక గురువు. గరీయ అంటే గురుర్గరీయ అంటే అత్యున్నత గురువు. నత్వత్సమోస్త్యభ్యధికక్యుతోన్యో, సో నీకంటే అధికులు, కుతోన్యో అన్యులు వేరే ఎవరు లేరు ఇంకా. నా అంటే లేరు, నిన్ను మించిన వాళ్ళు ఇంకెవరూ లేరు. లోకత్రయే, ఈ ముల్లోకాలను ప్రతిమ ప్రభావ, నీ యొక్క గొప్పతనం, నీ ప్రభావము, నీ ప్రతిమ ఎవరికి లేదు అని చెప్తున్నారు. సో పితాసి లోకస్య చరాచరస్య, ఈ సమస్త లోకానికి చరాచరాలకు నువ్వు తండ్రివి. త్వమస్య పూజ్యశ్చ గురుర్కరియాన్, నువ్వు పూజనీయుడువు, అత్యంత ఉన్నతమైన గురువు. నత్వత్సమోస్త్య అభ్యధిక కుతోన్యో, నీకంటే అధికులైన వాళ్ళు ఇంకెవ్వరూ కూడా అన్యులు లేరు, వేరే వాళ్ళు లేరు. లోకత్రయే, ముల్లోకాలలోనూ ప్రతిమ ప్రభావ, నీ యొక్క నీకంటే నీ ప్రతిమ, నీ ప్రభావము, నీ అంత ప్రతిమ ఎవరికి లేదు అని చెప్తున్నారు. అర్జునుడు స్తుతించాడు. తర్వాత ఇంకేమంటున్నాడంటే అర్జునుడు, ఇంకా ఇక్కడ ఒకటి, ఆ స్తుతిలో ఒకటి మనం చూడలేదు, అది కూడా ఇక్కడ చూపిస్తాను. ఇందాక స్తుతించేటప్పుడు అర్జునుడు అన్న స్తుతిలో ఇదొక శ్లోకం ఉంది. కిరీటినం గదినం చక్రిణం చ తేజో శశి సర్వతో దీప్తిమంతం పశ్యామి త్వాం దీనరి దృనీక్ష సమంత దీప్తానలా. చాలా స్తుతులు ఉన్నాయి మనకు. ఈ ఒక క్లాస్లో ఇవన్నీ చూడటానికి వీళ్ళు టైం ఉండదు కాబట్టి ముఖ్యమైన స్తుతులు కొన్ని తీసి మనం చూడటం జరిగింది. కిరీటినం గదినం చక్రిణం చ తేజోరాశిం సర్వతో దీప్తిమంతం పశ్యామి త్వాం దుర్నిరీక్షం సమంతాత్ దీప్తానలార్కద్యుతిమప్రమేయం. సో జ్వలించే అగ్ని లేక అప్రమేయమైన సూర్యకాంతి వల్లే సర్వ దిక్కులయందు ప్రసరించేటటువంటి నీ తేజోమయమైన కాంతి వలన ఈ రూపాన్ని చూడటం కష్టమవుతోంది అంటున్నాడనమాట అర్జునుడు. అయినా సరే కిరీటాలు గదలు చక్రాలతో అలంకరింపబడిన నీ ఉజ్వల రూపాన్ని నేను సర్వత్రా చూస్తున్నాను అని చెప్పి, ఆ తర్వాత మరి నాకు కొంచెం భయంగా కూడా అనిపిస్తోంది దీనిని చూసి అన్నమాట చెప్తాడు. సో ఎప్పుడు చూడని ఈ విశ్వరూపాన్ని చూసి ఆనందించాను, అయితే నా మనసు కొంచెం భయంతో బాధపడుతోంది అని చెప్తున్నాడు. సో ఆ శ్లోకాలు ఒకసారి చూద్దాము.
45-46 శ్లోకం. అదృష్టపూర్వం హృషితోస్మి దృష్ట్వా భయేన చ ప్రవ్యధితం మనో మే తదేవ మే దర్శయా దేవరూపం ప్రసీద దేవేశ జగన్నివాస. సో ఇదివరకు అదృష్ట అంటే చూడలేదు, పూర్వం ఎప్పుడు చూడలేదు అంటున్నాడు. ఏది? ఈ విశ్వరూపాన్ని గాంచి ఎప్పుడూ చూడనటువంటి విశ్వరూపాన్ని చూసి చాలా సంతోషించాను, కానీ అదే సమయంలో నా మనసు భయంతో కలత కూడా చెందింది. భయేనచ ప్రవ్యధితం మనోమే. సో భయపడ్డాను, వ్యధితుడనయ్యాను మనస్సులో నేను. తదేవమే దర్శయా దేవరూపం, నీ యొక్క ఈ విశ్వరూపాన్ని దర్శించి కొంచెం భయపడ్డాను కూడా అని చెప్పి చెప్తున్నాడు. ప్రసీద దేవేశ జగన్నివాస అని చెప్పి చెప్తున్నాడు. సో దానిని కాబట్టి నీ యొక్క దేవదేవుడు రూపాన్ని నాకు, నీ దేవరూపాన్ని మళ్ళీ నాకు దర్శింపించేటట్లు చెయ్యి. అంటే ఈ విశ్వరూపం చూశాను, అంత సంతోషించాను, కానీ భయంతో కూడా కలత చెందాను. కాబట్టి దేవదేవ జగన్నివాస, నా మీద దయతో నువ్వు మళ్ళీ నీ దేవదేవుడు రూపాన్ని, నీ 4 భుజాలున్న రూపాన్ని చూపించు. కిరీటినం గదినం చక్రహస్తం ఇచ్చామి త్వాం ద్రష్టుమహం తథైవ తేనైవ రూపేణ చతుర్భుజేన సహస్రబాహో భవ విశ్వమూర్తే. కిరీటినం గదినం అంటే కిరీటంతో, గదతో, చక్రంతో, హస్తంతో అంటే ఆ విష్ణుమూర్తి రూపం వర్ణిస్తున్నాడు అనమాట. ఇచ్చామి త్వాం, కోరికగా ఉంది నిన్ను, ద్రష్టుం చూడాలని, అహం తథైవ ఆ రకంగా ఆ ప్రకారంగా నిన్ను చూడాలని, ద్రష్టుం అంటే చూడాలని నాకు ఉన్నది. నిన్ను ఆ విధంగా ఈ 4 చేతులతో కిరీటము, గద, చక్రము, హస్తముతో చూడాలని ఉన్నది. తేనైవ రూపేణ చతుర్భుజేన, ఆ రూపంతోనే 4 చేతులతో సహస్రబాహో 1000 చేతులున్న విశ్వమూర్తి ఒక్కసారి నాకు కనిపించు అంటున్నాడు. సో విశ్వరూప సహస్రబాహో, కిరీటాన్ని ధరించి శంఖచక్ర గద పద్మాలు హస్తాలు ఉండే నీ చతుర్భుజ రూపాన్ని చూడాలని ఉన్నది. ఆ రూపంలో ఒక్కసారి చూడాలని నాకు కోరికగా ఉన్నది అని చెప్పి అర్జునుడు చెప్తున్నాడు అన్నమాట ఇక్కడ. తర్వాత నెక్స్ట్ శ్లోకాలు ఇంకా ఏమంటున్నాడు అంటే, శ్రీ భగవంతుడు అప్పుడు ఈ మాటలు విన్న తర్వాత శ్రీ భగవానువాచ మయా ప్రసన్నేన తవార్జునేదం రూపం పరం దర్శితం ఆత్మయోగాత్ తేజోమయం విశ్వమనంతమాద్యం యన్మే త్వదన్యేన నదృష్టపూర్వం. సో భగవంతుడు, అర్జున ప్రసన్నుడినై నేను నా అంతరంగిక శక్తిచే ఈ భౌతిక జగత్తులో ఈ దివ్యమైనటువంటి విశ్వరూపాన్ని నీకు చూపించాను. తవ అర్జునేదం రూపం పరం దర్శితం ఆత్మయోగాత్. సో నా అంతరంగిక శక్తితో నీకు ఈ దివ్యమైనటువంటి రూపాన్ని నీకు దర్శితం అంటే చూపించాను, చూపబడింది. నా యొక్క ప్రసన్నత్వంతో అంటే నేను ప్రసన్నుడనై నీకు నా యొక్క దివ్య రూపాన్ని చూపించాను నా అంతరంగిక శక్తితో. తేజోమయం విశ్వం అనంతమాజ్యం, తేజోమయము విశ్వమంతా వ్యాపించి అనంతంగా ఉన్న ఆజ్యం, ఆజ్యం అంటే ఆది అయినది అయినటువంటి ఈ రూపం యన్మేత్వదన్యేన నదృష్టపూర్వం, ఇంతకు ముందు ఎప్పుడు ఎవరు కూడా ఎవ్వరూ కూడా నా అంటే చూడలేదు, దృష్టపూర్వం ఇంతకుముందు ఎవరు చూడలేదు ఇంతకు పూర్వము, వేరే వాళ్ళు ఎవ్వరూ కూడా ఇంతకుముందు చూడలేదు అని చెప్తున్నారు. సో అర్జున, ప్రసన్నుడనైన నేను మరి నా అంతరంగిక శక్తితో ఈ భౌతిక జగత్తులో ఈ దివ్యమైన విశ్వరూపాన్ని నీకు చూపించాను. సో ఈ భౌతిక జగత్తు ఉన్నంతకాలం ఈ విశ్వరూపం ఉంటుందన్నమాట. ఎందుకు? ఈ విశ్వమంతా ఆయనలో ఇమిడి ఉన్నది కాబట్టి విశ్వం ఉన్నంత వరకు ఉంటుంది ఆ రూపం. విశ్వం విలీనమైనప్పుడు ఈ విశ్వరూపం ఉండదు. అప్పుడు భగవంతుడు ఒరిజినల్ ఫామ్లో ఉంటారు. మళ్ళీ విశ్వాన్ని సృష్టించినప్పుడు మళ్ళీ విశ్వరూపం వస్తుంది. మరి దాని పేరే విశ్వరూపం అంటే ఏమిటి? ఈ ఉన్న యూనివర్స్ ఎలా ఉంటుంది అంటే మరి అంతా భగవంతుల్లో ఉన్నది కాబట్టి అది ఉన్నప్పుడు కనిపిస్తుంది, లేనప్పుడు ఉండదు. సో ఈ దివ్య విశ్వరూపాన్ని నా అంతరంగిక శక్తితో నీకు చూపించాను. తేజోమయం అనంతం ఆజ్యం అంటే
బిగినింగ్ అయిన అంటే ఒరిజినల్ అని అయిన ఈ రూపాన్ని నీకు ముందు ఇంకెవ్వరూ కూడా ఇంతకుముందు చూడలేదు అని చెప్తున్నారు. నెక్స్ట్ ఇత్యర్జునం సంజయుడు చెప్తున్నాడు అనమాట, వర్ణిస్తున్నాడు ఇప్పుడు మళ్ళీ ధృతరాష్ట్రుడికి. ఇత్యర్జునం వాసుదేవస్తథోక్త్వా స్వకం రూపం దర్శయామాస భూయ ఆశ్వాసయామాస చాభీతమేనం భూత్వా పునః సౌమ్యవాపూర్మహాత్మ. ఇలా అర్జునుడు వాసుదేవుడు కూడా ఇలా మాట్లాడుకున్న తర్వాత శ్రీకృష్ణుడు భగవంతుడు ఇలా అర్జునుడితో మాట్లాడి తన స్వయం రూపంతో దర్శనమిచ్చాడు. అశ్వాసయామాస భీతమేనం. చివరికి అతని యొక్క 4 రూపాలు, 4 చేతుల రూపం, ఆ తర్వాత ద్విభుజ రూపం అంటే శ్రీకృష్ణ రూపాన్ని అతనికి చూపించాడు. ఆ అశ్వాసయామాస చ భీతమేనం భూత్వా పునః సౌమ్యవా పూర్మహాత్మ అంటే భయపడే అర్జునుడిని ఆ రకంగా తద్వారా ఓదార్చాడు. మరి అర్జునుడు భయపడ్డాడు కదా, కలవరపడ్డాడు. సో అర్జునుడు నాకు మామూలుగా నీ యొక్క చతుర్భుజ రూపాన్ని చూపించు, దేవదేవ రూపాన్ని అన్నప్పుడు అది చూపించి తర్వాత మళ్ళీ తన ద్విభుజ రూపంతో అర్జునుడికి దర్శనమిచ్చి అర్జునుడి భయాన్ని పోగొట్టాడు అని చెప్తున్నారు. అప్పుడు అర్జునుడు అంటున్నాడు, అర్జున ఉవాచ దృష్ట్వేదం మానుషం రూపం తవ సౌమ్యం జనార్దన ఇదానీమస్మి సంవృత్తః సచేతా ప్రకృతిం గతః. సో నీ యొక్క మానుష్య రూపం చూసిన తర్వాత సౌమ్యం నేను మనసు నాకు శాంతించింది జనార్దన. నీ యొక్క నా యొక్క సహజ స్వభావం సంవృత్త సచేత ప్రకృతిం గతః, నా సహజ స్వభావాన్ని మళ్ళీ నేను పొందాను అని చెప్తున్నాడు. కాబట్టి జనార్దన నీ అత్యంత సుందరమైన ఈ మనుష్య రూపం చూసినాక నా మనస్సు శాంతించింది, మళ్ళీ నా సహజ స్వభావాన్ని పొందాను. అప్పుడు భగవంతుడు చివరికి చెప్తున్నారు అర్జునుడికి, భగవానువాచ మత్కర్మ కృన్మత్పరమో మద్భక్త సంగవర్జితః నిర్వైర సర్వభూతేషు యస్స మామేతి పాండవ. ముఖ్య శ్లోకం. మత్కర్మ కృన్మత్పరమో, నా కోసం కర్మ చెయ్యి, నాకు అర్పించి చెయ్యి. మద్భక్త, నా భక్తుడివయి నువ్వు సంగవర్జిత అంటే అటాచ్మెంట్స్ లేకుండా అని అర్థం. సంగవర్జిత అంటే అటాచ్మెంట్స్ అనేవి లేకుండా నువ్వు, నిర్వైరహ అంటే ఎవరి పట్ల విరోధ భావం లేకుండా, సర్వభూతేషు అన్ని జీవరాశులు, ఏ జీవరాశి పట్ల కూడా నువ్వు మనుషులే కాదు జీవరాశుల పట్ల కూడా నిర్వైర స్వభావంతో, శత్రుత్వం లేని స్వభావంతో, మిత్ర స్వభావంతో ఉండు. ఎవరైతే అలా ఉంటారో ఎవరైతే అలా ఉంటారో స అతడు మామేతి నన్ను పొందుతాడు పాండవ అర్జున అని చెప్తున్నారు. అర్జునుడిని పాండవ అని సంబోధిస్తున్నారు. సో అర్జున, కామ్యకర్మలు మానసిక కల్పనమనే కల్మషాల నుంచి నువ్వు విముక్తుడవై, సంగవర్జిత అంటే అటాచ్మెంట్స్ నుంచి. అటాచ్మెంట్ అంటే ఏంటి? రాగము, ద్వేషము. సో ఆ రెండు ఉండబట్టే మనకి ఈ ఫీలింగ్స్ అన్నీ కూడా కలుగుతున్నాయి. జలసీ కానీ, పొజిషన్ కానీ, మరి అహంకారం కానీ, ఈర్ష్య కానీ, అసూయ కానీ, ఇవన్నీ కూడా కోపము, ఇవన్నీ అరిషడ్ వర్గాలు అంటారు. కామ, క్రోధ, మద, మోహ, మాత్సర్యాలని. ఇవన్నీ కూడా ఈ అటాచ్మెంట్ వల్ల కలుగుతాయి, రాగద్వేషాల వల్ల. కాబట్టి సంఘవర్జిత, అటాచ్మెంట్స్ వదులుకుని నా కోసం పనిచేయి, నాకు అర్పించి పనిచేయి, నా భక్తుడిగా నువ్వు అటాచ్మెంట్స్ వదులుకుని, నిర్వైర సర్వభూతేషు, ఇంతే కాదు అందరి పట్ల మిత్రుత్వం, శత్రుభావం ఎవరి పట్ల వద్దు. మనుషులే కాదు, అన్ని జీవరాశుల పట్ల కూడా శత్రుభావం వద్దు. మిత్రత్వంతో ఎవరైతే స ఉంటారో వాళ్ళు మామేతి తప్పకుండా నన్ను చేరుకుంటారు. చివరికి ఫార్ములా చెప్పారనమాట. భగవంతుడిని చేరుకోవాలంటే ఏం చేయాలి అనే ఫార్ములా ఇక్కడ ఉన్నది ఈ శ్లోకాలు. సో కామ్యకర్మలు నా కోసం, నా పట్ల భక్తితో ఉంటూ నువ్వు రాగద్వేషాలను వదులుకుని, కల్మషాలను అందరి పట్ల కూడా శత్రుత్వం లేకుండా ఉంటూ ఉన్నావంటే నువ్వు
నన్ను అలాంటి వాళ్ళు భక్తులు నన్ను తప్పకుండా చేరుకుంటారు. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. సో ఇక్కడ మరి మనం ఈ పాఠంలో ఏం నేర్చుకున్నాము అంటే, సమస్త జీవుల ఎడ కరుణతో మైత్రితో వ్యవహరిస్తూ భగవంతుని ఆది రూపమైన శ్యామసుందర దివ్యమంగళ రూపాన్ని ఆరాధిస్తూ భజించినట్లయితే మనం త్వరలోనే ఆయన ధామాన్ని చేరుకోగలం. అది లాస్ట్ శ్లోక యొక్క అర్థము. మనం అన్నిట్లోకి మనం గమనించవలసినటువంటి సారాంశము అదనమాట.